작은 이슬방울이 빗줄기를 찾아와서 너대로 데려갈까. 아시는 분들 함께 해주세요. 바람아 너는 알고 있나. 비야 네가 알고 있나. 무엇이 숲속에서 눈물을 데려갈까. 엄마 잃고 다리도 없는 가엾은 작은 섬은 바람이 더 세게 불어오면 뭐대로 가야 할까. 엄마 또 공부하는 거야? 아빠 오늘 찍는 사진 너 밥에 나한테 좀 줘. 블럭 올릴 거야.